హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. జాతి పిల్లల్ని ఏ వయసులో ఎలా గుర్తించాలి, అవి మనకు స్పష్టమైన జాతి లక్షణాలు ఎలా ఉంటాయి, కల్తీ ఎలా ఉంటాయి అనేది మీరు ఈ వీడియో పూర్తిగా చూసినట్లయితే మీకైతే అర్థమవుతూ ఉంటుంది. చూడండి, ఇక్కడ మనకు 5 పిల్లలు కనబడుతూ ఉన్నాయి కదా. ఈ 5 పిల్లలు కూడా మనకు ఒకే తల్లికి పుట్టినాయి. 2 కోళ్ళ గుడ్లు దానికి వేసినాం మనము. చూడండి, అసలు ఇక్కడ గమనించినట్లయితే మీకు జాతి లక్షణాలు 2 పిల్లలకు స్పష్టంగా మనకు కనబడుతూ ఉన్నాయి. వీటి వయసు వచ్చేసరికి మనకు 1 నెల దాటింది, 1 మంత్ దాటింది. చూడండి, ఇక్కడ 2 పిల్లలు ఉన్నాయి కదా, వాటికి ఇంకా తోకలు ఈకలు పూర్తి రాలే. వాటి యొక్క ఆకారం వచ్చింది, వాటి యొక్క బాడీ వచ్చింది, వాటి యొక్క కాళ్ళు దొడ్డు కనబడుతూ ఉన్నాయి, వాటి బాడీ కూడా కనబడుతుంది, కానీ వాటికి తోకలు ఈకలు రాలేదు. చూడండి, అదే కల్తీ కోడైనా ఊరి కోడైనా పూరి కోడైనా దానికి ఇమ్మీడియట్లీ తోకలు వస్తూ ఉంటాయి. చూడండి, 2 పిల్లలకు మనకి ఇక్కడ కనబడుతున్నాయి కదా, వాటి యొక్క బాడీ డెవలప్మెంట్ ఉన్నది, గ్రోత్ ఉన్నది, కానీ వాటికి తోకలు ఈకలు ఇంకా మనకు రాలేదు. చూడండి, ఆ బండ మీద కింద ఉన్నటువంటి మన గోల్డ్ కలర్ పిల్లలకు మనకు ఇంకా తోకలు ఈకలు అనేది రాలేదు, కానీ కడమ పిల్లలకన్నా గ్రోత్ అనేది వాటికి ఎక్కువ ఉంటాయి. చూడండి, అన్ని పిల్లలు గమనించినట్లయితే మీకు కనబడుతూ ఉంటాయి. అన్ని పిల్లలకు మనకు తోకలు వచ్చినాయి, కానీ ఒక 4 పిల్లలకు మాత్రం తోకలు రాలేదు, వాటి ఈకలు రాలేదు. కానీ అది మనకు 1 మంత్ పిల్లలు అలా గుర్తించాలి. మరి 1 మంత్ దాటితే ఇవి చూడండి, ఇక్కడ 45 రోజుల పిల్లలు, 45 రోజుల పిల్లలకు అప్పుడు ఎలా ఉంటాయి వాటి యొక్క లక్షణాలు, జాతి లక్షణాలు అప్పుడు ఎలా ఉంటాయి. వాటి యొక్క తోకలు కావచ్చు, వాటి యొక్క వాటం కావచ్చు, వాటి యొక్క కాళ్ళు కానీ, వాటి యొక్క డెక్కలు కానీ, వాటి యొక్క ఆకారాలు స్పష్టంగా మనకు ఎలా కనబడుతూ ఉంటాయి. 1 మంత్ లోపు అయితే ఆ విధంగా ఉన్నాయి. ఇవి 45 రోజులు దాటిన పిల్లలు మనకు ఈ విధంగా ఉన్నాయి. మీరు గమనించినట్లయితే మీకు తేడా కనబడుతూ ఉంటుంది. మరి 1 మంత్ వరకు తోకే రాలేదు, ఇక్కడ 45 రోజులనే తోకలు ఈకలు స్పష్టంగా వచ్చినాయి. తేడా అనేది జాతి యొక్క లక్షణాలను బట్టి, వాటి యొక్క గ్రోత్ని బట్టి, వాటి యొక్క ఆకారాలు మనకు కనబడుతూ ఉంటాయి, వాటి యొక్క వాటం అనేది మనకు కనబడుతూ ఉంటుంది. ఏ పిల్ల పడితే ఆ పిల్ల మనకు జాతి పిల్లలు కాదు, కానీ చూడంగానే మనకు వాటి లక్షణాలు కనబడుతూ ఉండాలి. అవి అయితే మనకు స్పష్టంగా కనబడుతూ ఉంటాయి. ముందు చూసిన తెల్ల పిల్లలు మనకు 1 మంత్ పిల్లలు. ఈ పిల్లలు 45 రోజుల పిల్లలు, 45-50 రోజుల మధ్య ఉంటాయి. వీటి తర్వాత వచ్చే పిల్లలు మనకు ఉన్నాయి. మనకు ఒక 5 రకాల పిల్లలు ఉన్నాయి మన కాడ. అవన్నీ మీరు గమనించినట్లయితే మీకు కనబడుతూ ఉంటాయి. ఇప్పుడు వచ్చే పిల్లలు మనం చూడండి, అవి 60 రోజులు దాటినాయి, దరిదాపు 70 రోజులకు దగ్గరలో ఉన్నాయి. చూడండి, ఇక్కడ 4 పిల్లలు ఉన్నాయి కదా, ఈ తల్లి పక్కన ఉన్న 4 పిల్లలు కూడా మనకు అవి 60 రోజులు దాటి 70 రోజులకు దగ్గరికి వస్తూ ఉన్నాయి. ఈ ఉష్కలో ఉన్న పెద్ద పుంజుకు వచ్చి మనకు సంవత్సరం దగ్గరలో ఉంది, దరిదాపుగా సంవత్సరం వరకు దగ్గర ఉంది. చిన్నప్పుడు మీరు అలాంటి లక్షణంగా పిల్లలు గుర్తించినట్లయితే ఇలాంటి ఆకారం కనబడుతూ ఉంటుంది. ఇక్కడ పిల్లలు ఉన్నాయి కదా, ఇవి 8 నెలలు దాటి 9 నెలలు నడుస్తూ ఉన్నాయి. ఈ 2 కూడా మనకు పుంజులు. అంటే వాటి యొక్క లక్షణాలను బట్టి మనం చిన్నప్పుడే గమనించినట్లయితే ఈ విధంగా అవి ఎదుగుతూ ఉంటాయి. ఈ 2 పుంజులు కూడా మనకైతే కనబడుతున్నాయి కదా, వాటి వయసు వచ్చి మనకు 9 నెలలు. అదేవిధంగా మనకి ఇంకా ఉన్నాయి. ఇక్కడ చూడండి, లాంగ్లో మీరు గమనించినట్లయితే మనకు సేతులు కూడా కనబడుతూ ఉన్నాయి. ఈ వీడియోలో మనకి ఇంకా సేతువ పిల్లలు ఉన్నాయి. వాటి వయసు వచ్చి మనకు 5 నెలల దాకా కనబడుతూ ఉంది. ఈడొక సేతువ పిల్ల ఉంది, అటొక సేతువ పిల్ల ఉంది. వాటి వయసు వచ్చేసరికి మనకు 5 నెలలు. అంటే ఏ నెలల ఎలాంటి లక్షణాలు ఉంటాయి, వాటి గ్రోత్ ఏ విధంగా ఉంటుంది అనేది మీకైతే ఒక అవగాహన వస్తూ ఉంటుంది. ఈ వీడియో పూర్తి మీరు చూసినట్టయితే చూడండి, ఇక్కడ స్పష్టంగా కనబడుతుంది సేతువ పిల్ల. ఇదొకటి అటొకటి 2 కనబడుతుంది, గమనించారు కదా. ఆ 2 కూడా మనకు 5 నెలల వయసు గల సేతువ పిల్లలు. చూడండి, వాటి యొక్క గ్రోత్, వాటి యొక్క లక్షణాలు, వాటి యొక్క పోకడ మనకు ఏ విధంగా కనబడుతుంది, వాటి యొక్క వాటం కనబడాలి. ఫస్ట్ చూడంగానే జాతి లక్షణాల యొక్క వాటం అనేది మనకు స్పష్టంగా కనబడుతూ ఉండాలి. అలాగే ఈ పెద్ద పుంజుకు వచ్చి మనకు సంవత్సరం కావస్తుంది. మన యొక్క బ్రీడర్ మనం ఇప్పుడు ఉంచుకుంటూ ఉన్నాం దాన్ని బ్రీడర్గా. అంటే మనము చిన్న పిల్లలప్పుడే స్పష్టంగా వాటిని గమనించినట్లయితే మనకు పెద్దగా వయసు వచ్చేసరికి ఇలాంటి గ్రోత్, ఇలాంటి ఆకారం, ఇలాంటి లక్షణాలు మనకు కనబడుతూ ఉంటాయి. చిన్న పిల్లప్పుడు మీరు గమనించినట్లయితే ఇలాంటి ఆకారాలు మనకు కనబడుతూ ఉంటాయి. ఫ్రెండ్స్, గమనించండి. మీకైతే ఈ వీడియో పూర్తిగా చూసినట్టు మీకు అవగాహన వస్తూ ఉంటుంది. కొత్త మన ఛానల్ చూసే వారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.